ကနေ့သာသနာတော်နေ့2550ခုနှစ်ကိုဇန်တက္ကရာ1369ခုနှစ်နေုံလာပြည့်နေ့ညမင်္ဂလာရှိတဲ့နေုံလာပြည့်နေ့ညမှာမလေးတိုင်းမရယာမြို့နယ်နန္ဒာမြင်စခန်းကတရားတော်မတို့ရဲ့အရေးအာဝါဒအတွင်းမှာကျင်းပပြုလုပ်တဲ့ဓမ္မဒါနတရားအလှူပွဲ၌ဟောကြားအပ်သောသူတော်ရှင်တို့၏စိတ်ထားအမိရှိသောတရားတော်သူတော်ရှင်တို့၏စိတ်ထားပါတယ်တို့အဲ့ဒီစိတ်ထားတွေကိုပြည့်ပြည့်စုံစုံဟောပေးမယ်အဲ့ဒီကောင်းမြတ်တဲ့စိတ်ထားတွေကိုတို့ပြည့်တတ်ကရှင်ထဲမှာရအောင်ယူပြီးတော့ကိုယ်တိုင်ချင့်ရတယ်တသနာတစ်ခုပြောခြင်းနဲ့သူတော်ကောင်းကိုကြည်ညိုတတ်မှသူတော်ကောင်းဖြစ်ပါတယ်။ဒါကြောင့်သူတော်ကောင်းများသူတော်ရှင်များရဲ့အထုပ်ပတ်တွေဖတ်ရတယ်။အခုလိုစာမပတ်နိုင်ရင်လည်းသူများဟောတာကိုနားထောင်ရတယ်။အဲဒါဆိုရင်လေအဲ့ဒီသူတော်ကောင်းနေရဲ့မြင့်မြတ်တဲ့တက်တွေကကိုယ်တန်တန်ကိုပြီးတော့ကိုပေါင်းသူတော်ကောင်းဖြစ်တယ်။ဘုရားလည်းအခုလိုအသက်ငယ်ငယ်ရွယ်ရွယ်နဲ့ကိုရိုးတွေစွန့်ပြီးတော့သူများအကျိုးတွေထမ်းဆောင်နိုင်နေဆိုတာအဲ့လိုသူတော်စင်နေသူတော်ကောင်းနေအထုပ်ပတ်တိကိုအများကြီးဖတ်တယ်။သူတော်ကောင်းနေအကြောင်းဟောတာကိုအများကြီးနားတယ်။အဲ့တော့ဦးစင်ရဲ့နှလုံးသွေးရစပြီးတော့တကူလုံးမှာသူတော်ကောင်းနေရဲ့ကောင်းတဲ့တက်တွေကအပြည့်ဖြစ်နေတယ်။အခုပဲကြည့်လေ။နာမည်နဲ့နာတာမြန်ဆကန်းကမိဘပြည်သူများအတွေ့ဒါဦးစင်ကစံအိတ်တာဆယ်သိန်းဖို့ပေါ့။ဘုရားတရားကမာများကလည်းပဲလူတာလဲသုံးလင်းသိမ်းဖို့ရှိပါလိမ့်မယ်ဥဆိုင်80ကျော်ရှိမယ်နောက်ဥဆေးရုံတွေလဲ15သိမ်းနောက်ဥစဉ်ကိုယ်တိုင်လေးစားတဲ့ဒေါက်တာမြတ်တီတာတို့မိဘများနဲ့ဒေါက်တာမြတ်တီတာတို့ဥစဉ်ဆုချပါသေးတယ်နောက်လူနာတွေအတီးတီးဥစဉ်ဝေငှပေးတာလဲမနေ့ကခံမှန်းကြည့်တရ9000လုံးနေပေါ့နော်ကျွန်တော်ဒီဘက်ကအဆောင်မဦးစင်းကအရင်3000ဖြစ်သွားလဲသေးတယ်အဲ့ဒါကိုနိုင်ရောကလို့မထင်မိလို့15ရောက်လောက်တော့3000ဖြစ်သွားတယ်ကျန်တာတွေ9000ကြီးပဲအဲ့ဒါကလည်းပဲကမန်းကြီးသူ5သိန်း6သိန်းလောက်ရှိပါလေနောက်ဝန်တန်းများကလည်းတယောက်တစ်ထောင်လုံးပေါ့နောက်တော့နဝကမှကျန်သေးတယ်ဒီနာမည်စကန်တွေအရေးကြီးဆုံးလိုအပ်တဲ့နေရာကိုဒီကဘိုးငိုရုနဲ့တမ်းမင်းပြီးတော့ထပ်လို့မှာပါညနေရပြောခဲ့တယ်လို့ပဲအခုဒီမှာစုစုပေါင်းစုစင်းလို့တာတို့ကတက္ကရာမများပေါဝင်သိန်း40နီးပါးရှိအဲ့လိုလို့တော့ဒီဘုန်းကြီးတော်တော်ချမ်းသာမှာပဲငွေတွေထားရမှရှိလို့နေမှာအဲ့လိုထင်မယ်သိလားတကယ်တော့ဥစဉ်တသနာတစ်ခုပြောပါမယ်အဲ့ဒီတဏ္ဍာကတဏ္ဍာကြီးမားတဲ့ပုဂ္ဂိုလ်တွေလူကျင်စရာပစ္စည်းတွေဟာအမြဲတမ်းပိုနေတတ်တယ်။လောဘတက်ကြီးမားတဲ့ပုဂ္ဂိုလ်တွေယူကျင်စရာပစ္စည်းတွေဟာအမြဲတမ်းလိုနေတတ်တယ်။ကတဏ္ဍတာရှိလက်သူ့မှာလေလူကျင်စရာတွေကအမြဲတမ်းပိုတာပါ။လောဘတက်တာကြီးမားလိုက်သူ့မှာယူခြင်းစရာပစ္စည်းတွေအများတန်းလိုတာဘယ်တော့မှသူ့မှာပိုတယ်လို့မရှိဘူးပေးနိုင်တယ်လို့မရှိဘူးကားတစ်စီးရှိ2စီးဖြစ်ခြင်း2စီးရှိ4စီးဖြစ်ခြင်းသိန်း1000ရှိ2000 2000ရှိ4000ဖြစ်ခြင်းတကယ်တော့ဦးစင်ဟာပြည့်တဲ့တော့ဒါနတစ်ခုပြုပြီဆိုရင်ပေါ့နော်လောဘကိုတော့တတ်ရဦးစင်မှာရိတ်တာအခုဆိုရင်နေရာ၄ခုပေါ့ခေါတောင်းမှာရှိတဲ့ဘိတ်မှာရှိတဲ့အခုဆိုမှော်ပြီးမှလည်းဆောက်ရေပြည်သားတော့ကြာပါပြီတော့ချင်းပါလေရေပြည်သားမှာတရားပြမရလို့မှော်ပြီးမှ73ဧကရှိတဲ့အမိလူခံရရှိအိမ်မှာကိုဆောက်ဦးတွေဆောက်တာဦးစင်းတို့စံကြောင်းပြီးတဲ့လောက်ရှိပြီနောက်တိမ်ကြောင်းလည်းပြီးတဲ့လောက်ပါပဲဒိုးချင်းတကာတွေပေါ်တယ်သုံးနဲ့ကြောင်းကြီးကြတော့နေဆုံးသိန်း3000ကျော်လောက်ကိုမှဆိုတော့တကားမပေါ်ဘူးအပီးပေါ့နော်အပီးလူနဲ့တကားမပေါ်ဘူးပေါ့အဲ့တော့ယာတိမန်တသိန်းသားနှစ်သိန်းသားအစားစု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 ပြီးတော့
超爱。哎呦，哎你等等等就购买等等等级，下段我有个老师的等等也老师。这个是有。没事，下段我有地方拉路了，地方路路路。比如我说的不大把咱这样嘛，国家国家话交管比较过路安门地的，德华要的不过，南巴的不过叫做路安门地有。他讲，不是都来讲业哩，都把都留了留呢，都把都背光嘛了。今年也讲到表演的，不然把咱这样嘛，拉留了来不过，那要多我不行。今年古在西洋没留了不，路啊光嘛没对付。他讲，西洋的话，国家部门少偏的地嘛，拉留了吧。这个过路的地没做的，别留别着嘛嘞。但哈，不是说多少光的讲，拍人的也是的，多少光多少钱路也是这样的苦吧。大家要给你不要这个都不是的大年杀有点杀大妈那马虎的面马路出现大那有点的四代钱啊都得好大那有点的四代钱啊把皮的都得大那都不比我对的明明一对对他今年罗马给你打击都没有没有这些年没事的样给你打击过还不多的还有罗马没事的样说的这样说的过阿德玛这样的过修行真经北京干净金牛金的大大大爷都没有说的今年阿罗巴大爷阿里大大呢阿罗巴大家的快罗巴呢没事的样的大快太不会撇掉阿里玛丽德拉内阿罗巴德嘎奈玛丽路路内多达呀。这波德库玛丽被沿路的路离别嘎哈拉苏万德里安德亚的路破。被沿路嘎贝里达他苏万德嘎达玛他不后边嘎阿达玛不。哎呦这路带温的库心机的嘎嘛我说的嘎达我不忘是这嘎哩。阿达玛巴阿达玛巴嘎几位奈呢达玛巴嘎修呢娘的。阿里对我说的嘎达玛路比赛亚达嘎跟阿瓦路德宗巴嘎皮亚的娘一问话比阿库琴地昂巴美巴布玛美亚家布亚纳玛皮家。阿达伊萨达带不会一玛里罗巴呢没事亚几位特别的奈尼路。他讲伊里亚那比里钱啊啥比多，达拉呢阿罗巴达干那样就啥，过去过亲近嘞，过点暖巴的不过面边超干薄，微干薄路干薄，达那苏达哩，哦，我也面一起嘛没好把握，过奶奶面走路一样吧的，过一年嘞三年的龙龙，六十分的龙龙龙，过年收嘞收啥？各方表妹，过一年我他的亏了个。虽然那细心的解决了，不忘这样强大的孤独压力。这里三组听不听呢？都在路干那么扒的。咱那不得比着，老板路啊，比得都有，白老板比得了没修。我的人嘛，怎么样？老板路我来便宜呢，得压的；阿路嘛，比人呢，得压的。罗马阿罗比比比的不都是这样吗没修罗马多来。到头别的哪里哦崩山里的表。曼达都是讲没你说的是给不的。曼达都是讲没不都得了。有的都啊是讲没说的没有这个话都没说。但是你的比欧洲的有一个人没到吗好了他们压力的老米压的这个把老欧洲的世界没说他们压力把我们把老米压力对他起来他们就哎世界没压力没要业务的比如都都可以看到吗路的呀那得太过的起来可以好了阿米压的母亲们压力没的母亲们压力那么的路
后来我实际上面虽然在大楼那里也是嘛啦，啊，前面你六百万买了，前面你也虽然还免租没？啊，前面你虽然在面那里也属于喏，十六马哈的那边也是没，那边也见到。十六马的那边虽然面马路属于喏，那每年礼拜我就在比过呀。啊，然那边都实际上一年得多啦。在讲讲有一路，西天这样么路都过那边得了。那乌镇嘞，古路西下班那点钱嘛，阿弟在讲人的是一老，那边拉路他钱，这里过那路钱的工不比路一样。那得多啊哟，阿婆家了，路面工钱那边么的大多了，地大那个啥，十六码的那边一个都路西镇的土矮呀的，阿达那的卡的都。十六码的那时阵的看啥来着？俺那孤单家的，老家。其实要不着，六百万的在咱都对那起那个 BB， 干部的看啥 BB， 没养也我们点点。啊，后头看，十六码的那时阵看啥那孤单没点点，太没了。十六码的那美女都对那太，干部阿勇打的那样起来，起码的百年了，大我的那那 BB 吧。这没到的那比赛的在家面啊那时间都会快毕业吧的。哎呦在家面的要的要哈在这东北的那那桥段在西的边。哎呦哎呦东北的那那桥段在西的在家面包都是俺要打对比的标呢好的满足是家面不对的。其实那时间啊用高木工的看他来家。一代都不要给别人老板说的白老马这年多的没起舞。我都是那样老板阿路没比别人厉害的那叫老板阿路的烂烟烂烟的你们说的白老马大拿阿比比的无路没来过。对啊刚才是一起离开路径了这年长期离场在路径了白老马也不够没路。说这样吧说刚才都那时间里看来好都在敲一毛在下面来带家的对吧老板太得了。到我的那那些人啊带我再看咋的没见那铺的。哎呦到我的那比这窟窿些人看咋样啊好的都能敲我们那在家门口那没有走那铺见哪边。哎呦那铺见的今天都熬不住刚刚我刚就背背了在咱俩家的都够麻烦。那比样的六比口全变家了。都到这个系列的在家没说到回家我家的没家务的来我管理路呗的这边因为家这段够麻烦的钱都因为要到我因为要对那边的一个比较的垃圾家的嘛老爸阿路们来不我把那里背比较松软的阿拉里过几比较好的那大面啊别的地步啊对于口里面别没呢来说啊把老兵杀呀杀呀叫完我有没给别的路易什么你心里把老兵波波的卡杀叫完我有的不杀路亚也啦一不罗宝等枪啊那啊为啥呢把的来说把老兵喂呀喂呀阿姨别不用没不为啥的不老妈妈这个位阿姨别不用的不为了一样他叫什么多这个钱拿进阿布罗宝的呀那不是你心爷的最后你把台里的罗宝几年心爷的那位比你的妈妈妈不浪进来好一千米的不得来说手机吧不老兵哎呀你呀这个咋里呗我前面的这点的不老娘娘对的干嘛偏的这啥的不一路压了没压无别的多阿娇阿布罗巴的经过不会不老娘吧来说啊我说把老兵必须有啥稀奇对应他别给阿达去呗孤独比有灵过不
见个脸都面无。哎呀，妈，那都是咱们不好记比较，啊，都别在的一万买单嘛，在他那对面里边。骨头有点慢了，骨头发白，但哈，边上起码面来呢，比俺外的不溜边一样一样，边上没见的这个没面目。大家，妈，那都是咱们今天不得比较，都别在面。其实你不爱听人家的言论，我真的不能。原来老你筹码人贴贴标的，最强大的，啥也为你利益加码也呢不得的，一利用呢不得的，这在哪离苦要偏门？不他妈从啥也，那里啥也呢不得用，不要紧，我这面几个我真的原来那个葫芦麻麻的，周边的那地点见面所以面点最强大。啊，啥呢？不得比谁强大劲？不论哪龙东阳么来收银呢？啊，啥呢？不得比哪龙东阳嘛不？对不对？你个，俺没得用啥呀人？啊，啥啥哈龙老比？哎，点哪龙东阳你也啥？都别点咩？啊，没人强大哩。古人都百年不离的，不留百年的呀？谁强大的？把啥啥鸡么喵？那看的呀，三月多半啊，一两年了，比了比的。哎，到有几多？前两天也说的，过夜给你打，那面不目的的吧？给你打那人前两没，给你打面人深夜没。大家，这里的嘛，这有点的呀，到那边给你打的给你前两打，以前的打。现在的几波你比着，老板都打的古老人的深夜打是。大家。前那生意说的，别的个都是代表某某地有秘密的，一在那个给你的那面不目的的，大家老板都在的，我也没看那个。再看我爷爷不得呀，我爷爷不得，你都能弄对嘛的？而且老用我爷爷，我对我为啥老老皮？都别在身上去了，我为的哈，而且老毛呗，我为的哈嘛老毛。哎呀，有地势嘞，看有太阳嘞，我为呢不得不了，谁钱拿完了？那你一年不得了，你弄那弄多样没的，我利用你呀人，我对少五下弄老百的。哦，谁呢不得了？暖金爱伊哩老呀人，我对谁下弄老百的？这家谁的呢？阿表的有个心，培养心别个的暖心的师傅都说那么的，有个阿龙表白的，哎，暖也得不阿拉古，看有别的，我有一朵啦，第二别的个姑妈家不多，嗯，用这一半年天嘛，用这我培养别的事，阿胡说呢？把你俩嘛学长我介绍培养一朵成多多叶。不过现在我往一代一嘛说你，暖的呀，这钱的呀多下来，干嘛收留的一代五年嘛，暖的吧，另外是搞木材来的，比如阿里暖的，他的那呀嘛对吧？咱们两天比如，都都包下来，对的师傅，一定要不能了，我搞乌衣看那的，不要有个一天嘛呗，对吧？师傅是师傅的家的房子的天，东南老亲阿达，随便多的，阿达过夜，看他过年等有。只有时间的我来杀，还得也我来闹，要干阿龙表，啊嘛，你跟个好个把兵，伢这边个使用嘛，我先讲个，对跟啥格里里说的，还得拿钱个使呢，股票多啊，对跟啥表的是，可把忙包的，你妈妈都包一皮个，等我等下帮你炒，俺也做点别个。大家谁钱拿木呢？不得比较薄，要不就哎呀，来比了家伙，多少高呢？讲谁比较标准呢？把他马上标进那个雷的车了，白车了，都离啥我高呢？别太多，车了别急哈，把那么的拿个那标准木的，三一的、三七的、第二号的、第二边的。这嘛蛮好，哎，他老老的老的家人嘛，精神有几多？都也，
梦圆没有嘛，啥在哪里？娘一些，那种带牙叫的戏嘛。我给个古罗一十里把的包含么多？哎，一路那个呗，可比着东岸还多吧的。阿拉西亚的话，有几多一年年收益哩？一旦阿啥的那旦阿带牙叫东岸熬呢？伊哩可他啦，秋伊哩，冬伊哩。到夜的，古里东嘛夜的，阿公看他，但阿弟阿没得有，明年春阿公弄夜的阿比秋家冬家薄，那有几多阿啦？古罗的爸个，伢阿婆把他端一茶几嘛，下头一天里了端对的，其实，可怕就下头一，但阿弟都没一天的，大弟们两把个对话不的，那种话一下半夜的。红娘没有这个，红娘叫那谁，到底开开西路的，来的下头一个人，到底屋里穿不了的，这家伙这屋内人路吧的，几人几人，也是的没几人，可把叫下头去，一穿不了的，来路了，哎呦，棉麻皮嘛干，可把把叫的下头，保留可把叫来说的，他屋人苦也比的。修木西多得到那少的嘛，啪啪！哎妈，我说喏，英格兰巴黎地位真说来细了。哎妈，没说那颜色特别说啦，因为话对吧？肯定颜巴大呗。那对吧？他妈是阿个皮盖布的，除了他妈是阿米乌的呗。哎呀，对吧？他妈颜色好单白，为了他妈颜色个，可把阿妈英格兰巴大内细。哎呀，对吧？这股的股爆的嘞。这要特别人呢，娘妈们都有过。你要别的看见嘛，不是我娘娘说的包的，哎哟，那么讲啥哈？把老弟俺那大的细的说的，胳膊啊撸的先拍也红啊，包的把他的胳膊的，别的个都不俺那把他别人们都有些。包的把他今年六月那模糊呢，对吧？俺那把他今偏他的，那么讲啥呢？别的个不先拍几下，那么讲啥哈？好的把他的把他的大事的说的包容这样的说的是能力把他变来的对不对变人变人的都不能把他骗的把他们比这个都能力把他骗来的嘞好的都不能变的是吧那都要变的干嘛为你呢都能够变来的别的嘛变来的把他们拿不来这空嘛拿不来哎的第一别的嘛让他们离开了把他们没丢哎呦阿比利马通阿的棉麻比姑娘当家走也走比利哎呦棉麻比英里了阿带送完雷迪下到一个哎雷迪下到一个姑娘雷迪下到一个都都拿马来到阿里阿比利马不能够都都来巴黎流没了巴黎家居然都等他了下到一个来巴黎流边皮皮的哎下到一个阿里没皮的那边记比利卡的你比利卡的阿比利马英里把他变阿了但就下到一个不会了没了这英里巴达变成阿弥陀巴达，这个巴龙啊，在地下的做地。那在地下的伊面马路一个的地平里那边，英里巴达的变了空地啊，还将个巴脚都丢了啊。哎，路下的伊啊，苦路都教那个，伊哦，长比着拉路的，比着不一点呀。阿里沙的那当阿巴的呀，叫个伊的开路的。我们阿弥陀佛，交往的是叫个。一里天路的哈，这夜那夜，这拉那拉，这那那那模糊的，那那谁，那不老多，这嘛别糊的，其实阿三的要价多少公斤，还落路的，还落不落的，先别也几毛高毛，先别挖着挖来几米，人家就可把就下头，比如说把毛的别，比如阿那些一高毛的别，没路吧呢，哎，起码。这里下头有的是咖喱，那汤鸡生，多少公里也是咖，多少生意也是咖，多少生意也是他。先别说，这味道啊，这味道也看那贵个，俺阿诺路的火炭。诺阿白没事的，来他妈的哈，对面是个阿卡杰为白味道，诺阿味道来汤啊。哎呦，阿卡杰为白味道，对诺的阿呀耶。
Go be at it, a cut, you made it down, kaya de pia. Down my kind, go show me. I damn it, she made a little one, did you walk, canna you go? Who do so that at the young when a canna, nata yada, they miss ya canna nata. At all, they may go, yam black him, the video di, di canna you go down, kaya de me. The video di, Bawa sesaka, tangjong, mayajong, buana, degade, buana, miyaba, bibia. Ibuado, payajong, deyajong, tatanajong, chine, bibia, zizuguro, nenese, bion, lupita. Takamia, so inly, hodia, seyonga, wenane, dukosia. Shadobjay, jonga, satanadaba, kala, wanyoga, pity. Pijada, kala, wanyoga, pibi, so inly, tanana. A wanyoga, the maya, one year. Tajang, Tashasa, the Nadia, Kuma, let young Nalem Nano. Adikuroli, whim abuse we yeja ude. Saroia, he seemed to have abuse to yet, and you may take Nan Hong needed a poroli can a win. And ye jiddy, be needed a carat dingan a cho. Now dingan, count and dingan a lay. Now, and ye jiddy with a dingan a chow or go home you lagay. Saroi good and dingan show malo. Ye gan yalo, show me so dingan the kaila yo, vijitadu ye. And nanny got soup in a bowl in the corner window. Oh, so pure boy. You let you do your pizza? Durozin, Durogon, Durozin, Yidemia. Hey, loud don't you ne say, Pijan data bozo, grill. Adi Luna, son tade, dengamboga, Massimonia, Massini, Lenapane, old Jonah Bidoli. เนี่ยหนาวโกดิโกบบละโกบบละโดบละยงหวายงหวาสุบไปจั่นว่าเลยมะเซ็งกะลาลุผิดตัวดาบ่เนาะไอ้จังมะยุ่งน่อได้จ้ะเด้อไอ้จังมะช่อดาติงกันนี่ขี้ซั่นยกพี่ดูบะละอ่างเอาโกกองไล่ติเลยเฮาไอ้ดิโลยกพี่ดูตันชีเยกูดูเยดูเรกูดูดิกะเสียรอยี้เลยนาวหัวมาเปียวเนี่ยดีหัวมาดิโกกองอยู่ไปดิไอ้ดิอังกฤษเก่งหากะเลยชีช่าได้เดดา มงอยู่อะไรดีตาชีเตรีเสียรอเตยาบ่เป็นมูอยู่อะไรตามมาโบราณบาดามาสุธาเนี่ยเปียดามยาอีบาดาชาผิดเตอังกฤษไม่เนี่ยดองอะไรดีเดตะคาร่อเห็นตานามอยู่อีมูขอสภาดิเป็ดโดเมบลูรู้จักมั้ยล่ะลงซวยเลยมูว่ามาอยู่อ่ะเนี่ยยังไม่เปียอยู่เลยมาอยู่อ่ะไอ้เจ้าอังกฤษไม่ยังไม่ดีเด่นดีล่ะ เป็นทางอ่ะเมนูอะไรส่วนใหญ่เนี่ยสบายดีเพียงสิ่งของงั้นเดียร์เลยไหมมวยว่าจริงๆเลดี้เสียรอบเป็นมาชิ้นยกิดูปาราชาอังกฤษก็ดาวมาเสียรอยคนเดียวดีอะไรเนี่ยเว้ยไอ้มาเจ้าตานาตะกุพี่เลยดีเลยดีล่ะที่รู้ได้ป่ะเนาะไอ้มาโอ้ไอ้ที่เห็นตานามาโอ้โชว์เตะโป๊กุยเอ๋ป่ะมาบีดูเร่บีดูเย่พงีดีเอ๋ป่ะเนาะ สิเวจาเลยงาเราไม่เอาไปลงหม้อข้าวอะไรเดี๋ยวช้ามีดีอยู่อ่างบีดอสุดอ่ะเตรียมยาจาเลยบีดูดีกันอะไรเดี๋ยวแม่มาเกาหลีหม้อข้าวเนี่ยไอ้ดอกเอ็งเลี้ยงแม่มาจีนเอาตู้มาเกาหลีอยู่ดอกมาบุรีเดี๋ยวโอ้พงศ์นี่เดี๋ยวมาเกาหลีหม้อไม่อยู่อ่างบีดอพงศ์นี่ไปเลยพงศ์นี่หม้อบุรีเดี๋ยวบีดูมาเกาหลีไม่อยู่อ่างบีดอเลยเปลี่ยนรอยช้า อ่ะถ้าส่วนพวกหมู่มาเก่าน่ะประสบเจริญเลยไม่รู้พ่อมาเลยสุดอ่ะเชื่อเลยยืดมาเดียบุตรราชีเดียพ่อรู้ยากเดียพ่อแม่ไม่รู้พ่อมาอัลเวว่าเดียเดียไอ้พยานยังอยู่ว่ายิ่งโอ้โอ้เด็ดเทปีก็สว่างเดียบ่เป็นสันตุนทุกบ้านเลยแล้วกันวันเนี่ยพ่อยินเดียวกันจะทุบพ่อยินเดียวกันจะทุบพ่อยืดเดียวกันจะทุบแม่เดียวกันจะทุบอะไรเอาเปลี่ยวหลายเดีย เปลี่ยวไปแล้วนั่นเราได้เจนจาเราต้องโดนลงผีจีอาชีพมาเก่าเนี่ยพวกกูเนี่ยสันโดษมันแน่พูดอาศัยดาบบอดาดาตัวนี้แค่ดูสามมาสวีดอ่ะลูกทบีดอกอะไรเบี้ยวเจ้าไม่เอาพงศ์ยอบีดอกยินดีมากมากเนี่ยบอกอาศัยโดนเล่นเนี่ยบาซีเนี่ยบาซีบ่เอาละลูกเราสุดท้ายเนี่ยอาชีพจาเราต้องโดนเล็บผีจีอ่ะต้องโดนลงมันแน่บ่าว ไม่เลยมาเก่าบีดูเลยมาเก่าพงศ์ยิ่งเลยมาเก่าอารมณ์เปลี่ยนไปบ่เนาะไอ้ดอกไอ้ชิมา
เลดี้เสียเราอีเล่เป็นอย่างนี้เลดี้เสียเราอีเล่เลยเป็นอะไรเช่นเช่าลงมาบ้านเราเลยสิ่งนี้ดับว่าเอาไปดูตัวนี้เนี่ยเสียเลือดกูตัวที่ห้องจู่ลายไปดูเงี้ยไม่เบี้ยกูอยู่ไปดูในกองนี้เนี่ยอันนี้เบี้ยเด็กสามจู่ยี่เด็ดดูเลดี้เสียเราพี่อันนี้เด็กโมเห็นอะไรสิ่งนั้นก็ไปดูเสียเราอีเห็นอะไรมีว่า ชีดแล้วชาดเนี่ยเดี๋ยวเดี๋ยวมันมวยอยู่อาชาดอารมณ์เสียงดีกว่าเลยอะไรตัวเราคนนี้จริงใช่ไหมน่าจะว่ากันว่าเช่นไม่ยอมเสียรอดสักไงอ่ะแต่อุจนุยันนั่นเนี่ยพวกกูดูเรื่องมาเสียรอดปุ่ยจีเสียรอดอยู่ข้างหน้าเนี่ยยังอยู่เว้ยที่กูอยู่ที่แค่ตัวเราคนนี้เลยที่เสียรอดเลยเลยที่เสียรอดอยู่บ้ามาส่วนเรื่องมิชิว อ่ะลูกนั่งอ่ะบีซีโอซาร์ได้ยังอย่างนี้เต็มบ่เวียเจ้ามีอันปองท่าเลยจ้าอันนี้มีอะไรเจ้ามีมาปองน่ะโลจินเนี่ยกูรออยู่โลจินเนี่ยเจ้าหน้าอยู่บ้ามาส่วนหนึ่งน้าตัวเราคนนี้เบียดได้ดูกายามิสเรียเห็นมันจังเนี่ยเลยกายามิสเรียสุดาข้างหน้ากูก็เว้นตัวละ เว้นเราเนี่ยทำมาเอาเนาะโอ้สารสื่อเนี่ยอยู่ตัวเราโมข้างหน้ากูบ้านตัวเราได้สิโจจะบ้าดูปัจจัยที่เราส่งเป็นมากันมาลูกเชียงก็เองลีก็เองเชียที่เป็นสิ่งที่เรามาเลี้ยงมาละกายามุสริยะเลี้ยงโอ้แต่กูอยู่ดีอยู่อะไรมันนั่นนั่นแม่เนี่ยมากายอมยังบอกเลยก็เองเชียบกูรู้เบียดสิปงคงเลี้ยงจะเทวาลูกมาดันเชียงมูละได้เอ้าลูกมาเล่าเนี่ยมุสุรากายามุสริยะ ตัวเราคนนี้ขายมือเสียอินเวนท์มาเก่งเลยอาเมียด้วยอายุยังขนาดกูเป็นมันเป็นมันเป็นมันแข็งอะไรเสียรอยยี่ชั่วเลยพอไอ้หนูเราบ้ามาคุยยี่สิบปีไปเรื่อยมีชีวิตอยู่ยาวดีมีเทพว่าชั่วยี่ชั่วกับยันลายเลยสาวเนี่ยมีเชื้อปากะยี่เทมามีโอปานลาเร่ที่นี่กูเลยตีกันเดียวกันเลยโอ้โหนู้นท่านไปดูเจ้าของเดล่าเลย เจ้ามาชีเดชาเดนนั่งดังอะไรมีลมบูชิซังอาศัยเราอีอะไรอยู่นี่ว่านี่ก็มาอยู่ช่วยวิสุยอภิยามาอีกทีนี่เลยเตยทบิดอทันละเจ้ามาชีเดชดังอะไรเตยนิมุลีมาชีนิลูกเข้ามาเจอสุบิดอตุเจ้าวันนี้มาเตยที่พิมพ์ผิวเบิดาแต่ข้าเลยรู้ว่าเสารุจวันยังเห็นได้ว่าอะไร โยกาตะกุพี่ดอกวายโยกาไปเด็กพี่อยากกูรู้เรื่องมาพี่สู้เยี่ยวเสียรัวงาพี่สู้ไม่ตุเสียรัวพี่สู้แต่ไม่รู้อะไรก็ไม่เอาเนี่ยส่งด้วยส่งด้วยเราเลยเกเรเจเนตังอะไรตัวพี่เนี่ยตัวมาเยี่ยบีสามบีสามบีเดียร์อะไรพี่ไม่ไอ้ดอกงาเดียวไปอะไรพี่เข้ามาสกุลจีโยกิโรไอ้ดิพี่นั่งมือด้วยเดียร์ยังหัวเลยเสียรัวอี๋ ตัวเขามาทำบิดอเดี๋ยวนี้ตัวจะจูเร่ตัวเราเสียนี่เสียใจเพราะเราไม่มีอะไรเลยมาถ้าตัวมีอะไรมาเล่าเช่นเนี่ยกูดูเล่ามาตัวมีอะไรมาอย่างเดียวกันอยู่ยันได้ป่ะเลยจูเร่หามีอะไรตัวพี่ตัวมีอะไรมาอย่างเดียวกันอยู่เช่นนั้นเอ็มเดนยาเช่นเนี่ยแต่ไม่รู้ตัวมีอะไรมาเล่าเช่นเนี่ยวิญญาณว่าจะกูดูเล่าจะมาเล่าเจ้าไปรู้มามีอะไรทุกอย่างเลยตัวเราเสียนี่เสียใจดีกว่าหรอ ตัวเราคงตัวเราเสียหายเลยตัวมีอาชีพจ้าเราโกเป็นมากันโอซาโกคันบีโร่แทนสามวันไม่รู้เลยกูด้วยจ้าเราตัวมีอะไรอารมณ์ชั่วมาเอ็มเดนสู้ยิงถ้าตัวเราคงเสียใจถ้าจังตัวเราคงมันเนี่ยเอ็มเดนกี่สันเนี่ยเนี่ยเลยกูด้วยเนี่ยพามาอารมณ์ชั่วมากันแต่เช่นเนาะเสียดายแต่แต่บีโร่ยันนำบุกันนี่เช่นยาวลาบีป๊อ แต่เราอยู่ที่เสียจะกู้เงินนี่แบบเชื่อปัญญ์ถ้าอันเดสาราบีโร่ยารีบีโร่มาเรียนอะไรแต่พอเลยแล้วพี่น้องมูกันนี่เยอะไปเลยจ้าเราเยอะดีเสียเราอีกเจ้าวันนี้เบี้ยวตัวเลยไม่ใช่หรอกอาเดียวเราโอ้ซึ่งมาคอมพิวเตอร์ลักษณะจ้ามันดูอยู่เลยใช่ไหมโอ้ยานมูกันนี่เสียเราอีกเยอะกว่าแต่เราดูเลยจ้า จะพี่เรียนมาได้ยังเบสินท่าตอนมาได้เลยอาชาจะพูดจะต้องเรียนเราจะจะมาด้วยอาอยู่ตรงนี้อาบุลงจ้าซึ่งมาของเราเป็นเสียเราอี
Jangan buat ni cuma belum yang jauh dua balik kok. Nah, lihat lau cima. Nua jauh na dia kalah jauh jare. Kamu harus siaro iye. Dengan kong, ko, yo luri matua iye ni apa? Nyaun jauh jare ni apa? Cumbai bau ni niare ni ama. Tutui kere tu ah. Tapi di dekat aku, bi itu mana tua, tu tui dia jauh itu. Ada, bi boleh dekuk mana? Mi bi lo, pelak kali. Ha, si makong jauh, ada cerau, cerau ye pi mana itu muda dah bono. Cerau pi aye dekai cina mak, apa itu dengan aku neta tua dah le sura, biasa le. Ngapnya nama tua ye ne. Di antima zaman kesana, tapi dekat arah kemari, alau kan biasa me? Dengar itu sabi laudi, kaya laudi biasa me? Dekat arah kemari siwa laudi biasa me? Ngaduan ne? Tumya alau mabiasa saja mula dah jauh. Ngah alau ngaku dah? Tanya malah tercura. Tanya ne dirok bibi lirat tercium biasa me? Kita jauh itu. Ku adu bawa ku cari siaro, dunia alu piama solo. Hari dulu kau ni ya sedia ku, tobi dengan jenah ma ayau juga yang. Ada tu cua di Yusuf uda jiwa dan niama mana mawun sini terdita. Alu mana wena me soye, kilo dulu kau ni sedia ku adu jula. Kuyurucih, bukan oleh itu. Tiada dua orang ni yang sedekah itu idoli. Dua orang sedia kuen lah. Eh, tengah, kekak, lalu kuzen piawa. Tengkaro, kuzen malam yang jom niu bu. Tungtep temo jine dia hujan. Kuzen jaga tu dia akan sura ina mabau, amianya yotaya. Lagu lagu jadu ini ada mesu tuan ada ini sihkan lau dosim ini nale pun cium mesin ni bi telu miaro naukan ini cawju aku lom mesin ni bi jibian jimalau ero uya lua kita lu sombiro ini sihkan lau nyepan ni rabu jim cium ero uzin balau le. Yudha thare yebho ne mithaka yedhu abhwane swaye yudhe Adi masin ni tanyan akon launcha sri kyo re yedhi phi phi re Aumma vidharu udhanu le yedhi phi phi yoli Kodam madayadu janyadakarma oona bhita dvara dila Rupay jiyan saunirama diyu Ero vidharu ye Thitimo oma yehan jive abhan tongse jo lutonya jo pa Pabilo di ni jiri gua dulu masih jauh jenah le solusi mana kili tak jauh, pagi le tak. Mana kili tak ngaga yaru si le, yaru mye. Ngari lo meluting meluaw, ngaga tadi dilo ngam meluting. Ngaga nengah jauh siaro dilo ngam meluting, ada mana? Uzun ada matau. Elu si jauh ni terkai ha, uzun yang tanah masih le, tahun lalu jenye mana kili tak gua. Kuya usah kudu nentap lagi. Adilu, jauzah boleh usanu, tapi don cemal. Pihon yogi do miaji po. Pawan sese usanu ha, lawa ye cijun cikera cawe. Di bawah maro, lawa boleh kuya cijun pihon jauzah lagi. Kuwa loba ye jejun pini diwi nandaraka berama melubu. Loba ka ku ye jejun pide niya nandaraka lute niwa. Loba ku anayunayao yusa. Dane pade piro kakekeke tukulau piopya. Kusen alu boli. Deke duga oye luma di yogdo. O deke duga yoda kukuri tui bade kana kana. Jadi makanya udah orang lu deh, kuda bawa mama cai. Takaro, udah ni dia cawu cibida, malih cawu aku.
อาจารย์งาเสียเจ้าเราชิมันเด็กก็มาอีเดียงาเนี่ยเจ้าเนี่ยเยี่ยชีเดกลิลิเนี่ยบุปคุณลิกาบีโร่สนนั่นนั่นเด็ดละน้าอุจินสุดาเนี่ยเด็กอาการน่ะยาวดอกละลาบีโร่กระโดดตัวเสียดอกเป็นมาชิมันดูมันตีวมันเมียวดูมีเด็กอ่ะอ้วนอ้วนเสียดอกดีเป็นมาดีเป็นมาเนี่ยพี่อาเป็นมาดูอู้ช้าเด็กอ่ะ แกเด็กก็มาอีบาพี่เลยเบี้ยวบากุญยามเลยสุดอ่ะที่พี่รู้เมื่อสิ่งมันมีน้ำต้นนี่นี่ว่าชีวะวิพยาเด็กเสียดอกอ่ะเจ้าก็อยู่ได้ปกติกุญยามเลยสุดอ่ะที่พี่รู้เมื่อสิ่งเลี้ยงกูไปมาแล้วล่าเช้าที่ร้านกูไปไหมคุณสาวเช่นไอ้รู้เมื่อสิ่งวันนั้นเช่นนี้กูเสกูได้ไปรู้เช้าว่าไปเมื่อสิ่งกูเสกมาคุณไหนลูก อ่ะมองบ่อะไรมาเนี่ยเด็กแต่การงมาเรียนไม่ใช่บ้างเราเนี่ยตัวผู้อาจารย์เลยไม่จีรอตัวลูกคู่ไปมาเลยเปล่าเลยงูจ้าเด็กวันตาไปรอเราเรียนก็มาเรียนเสียงมาเรียนเรื่องคุยคุยกับเสือบุปผีสุดแต่ตีเนี่ยน่าดังเราเจ้าฉันน่าจะว่าเด็กพวกมีอะไรแต่ตีเนี่ยดังหาเลยไอ้เด็กเป็นเรื่องสาบิ ที่ท่านอยู่วิโดเสียเด็กพวกมีอาจารย์กิจเรียนนั้นน่าดังมาดันเองลูกมีการบวชมาแต่ชีวิตเรียนที่นี่ด้วยนะเพราะเราเห็นอาจารย์เขาจะจะเช้าหน้าจะว่าเด็กพวกดีก็แล้วแต่กูมันงวยดีกูเดี๋ยวว่าเด็กพวกดีด้วยรู้เรื่องทั้งหมดเพราะเราเข้ามาเลยเราเสียเด็กก็ฉันน่าอยู่ต้องทำมีวะนั่นเองตุกยบยาเลย จะพี่เราเองอ่ะจะดีจะพี่ตาเช้าก็จะมาเนี่ยเราเจ้าจะส่งตัวไปเดี๋ยวเราเองเช่นนี้ก็ตู้มาวันนี้นับมาเด็กก็ปองพี่เราเล่าหน้าลูกเราโกงเราเลยอะไรเนี่ยตู้ตัวนี้เนี่ยยาเด็กมวยเลยเนี่ยแต่เนี่ยยากกว่าเทมามีเลสเฮบิลาลีเวบิโดเตลิทูนี่เดียบยาเจนี่ดังวัวนั่นลูกพลาสติกเลี้ยงมูทาเราเนี่ย เตลีว่าพี่สาวดูไปเลยอะไรเดี๋ยวพี่เรามาดมีเดียวสิไอ้ดมีก็มีเรื่องยังไม่ไปได้ใช่ไหมน่าจะน่าเล่นตัวเลยแต่ส่วนนี้เนาะงั้นทำไมเรื่องเจนเนี่ยลูกทำไมอากูมาเรื่องทำไมกันเลยน้องวิมานเนี่ยถอยไปอยู่เราเจนอะไรลูกได้ละเราพ่อยมาที่มีเรื่องลูกมันเท่าไหร่เจนเนี่ยอะไรมีเรื่องเด็กตัว ตัวนี้เองมาเอาไว้เชื่อบิดาลูกชี้ชาร์เตยโดวิดานั้นสุยามพี่นี่ได้บอกว่าตัวไอ้นั้นพี่ตัวละหัวกันที่เพื่อกูว่าขโมยเนี่ยนั่งพี่ได้การสู้จริงเราจะกูมาอี้เบบเบมีลงบ้ามันนะจำพี่บิดาอะไรจำเต็งสุบิดาพูดว่ามาคุณไหนลูกอันนี้ได้ไหนไหน ที่เพื่อกูคู่บิดอหัวหน้าพะลงหัวตัวเราพอถ้าตัวเด็กมาอีเดี๋ยวเนี่ยเวลาลงหัวเด็กมาอีเอาไว้เชียวเราไปเลือกเชียวเลยว่าตัวนี้ยังไว้เชียวเราจะเราเองเดี๋ยวดีมีเรื่องดีไปอะไรแล้วก็สร้างบิดอไอ้เองยาวอ่อนตัวหัวใจเราเชียวมาหัวเด็กมีเรื่องในลำปงมีบิดอเชียวอะไรเนี่ยไปบิดอดีมีหัวตรงอย่างแต่มันได้ยองซ่านในยาระบาดอันนี้บิดอมีสิ่งเรื่องมีนว่าเลือกกูมีกองกองเปลี่ยนเล่าหน้าไม่สูบบิดอ พวกนี้ดาวน่าเสียใจกันมาอีกลูกคุณยิ้มเลยอะไรนะอุ้งยิ้มเนี่ยเวรอะไรอย่างผมยัดดาวเสียกันอ่ะยิ้มเสียกันตัวคุ้ยเสียอายุกี่ร้อยกองว่าเรียบยังจะเพ้อะไรนับดาราชินนับดาราเสกคุ้ยไปไหมเลยอะไรเนี่ยจุดที่ว่าคุ้ยเสียปีนตัวตลาดดีๆยิ่งๆเนี่ยเราบ้าเรื่องมันเลยว่าเราไอ้รอตัวตลาดยิ่งๆเนี่ยมันจะรอที่ตลาดดูดูโอ้ยโฉมเลยอยากบ้านในตัวสามเลย ตลาดดูเนียร์ออกมาเลยซาเซียมชีโร่ซาเซียมชีโร่มันนี่เนี่ยมันเนี่ยมีสิ่งคุยไปเลยพงยาจุยโม่เขาเดือดเลยว่ามีสิ่งคุยไปแล้วอะไรเอาซึ่งจะนี่เนี่ยท้องโน้นเนี่ยบ่น้องตลาดสามวิชาวต้องไปทลายที่อะไรดูทำไมสามบ่แต่ค่ะมีสิ่งขับรถด้วยตัวมีเรียเลี้ยงงานในตลาดดีมุขแทบคู่อะไรเนี่ยเอ็มบีอ่ะ เนี่ยเส้นขบวนด้วยคลิปมาจากที่ยังคงง่ายอย่างเนี่ยง่ายไปอ่ะถ้าคุณพูดน่ารู้ยังคุณนับไปรู้ไหมว่าอยู่ดูตู้เศร้าเนี่ยวันตาก
ไอ้ลูกเจ้าลูกได้มีอาวุธได้จังตีเรียนนาบีได้เรียนนาบีได้มีอะไรไปแต่ช้าลืมยังไม่รู้จริงนี่ปะกูนี่ได้ยากกว่าเด็กอ่ะกูนี่ได้ยากกว่าเด็กอ่ะมีสิมาคุยไหนเนี่ยด้วยมีสิคุยนี่ได้ยากกว่าชิมยาบุรุษไอ้ดิมีสิกูพูดสิกูดำไปจ้าบ้าลูกเจ้าหน้าที่อันนี้ไม่ได้ยากขนาดนี้ลืมยูจ้าโรมาพี่มันนี่ลูกเด็กมาเลยแต่ยังอุจนุสิตะการอ่ะเชี่ยน แต่เขาเราผู้เชี่ยวชาญก็ยังมาต้องยอมพอตัวอยู่ตระก้าวเนี่ยตระก้าวเชียงนาเป็นสิริบารุเต็มเชียงนาบ่าวรู้เลยว่าอะไรอาตัวกูเลยเดี๋ยวมองงานเลยยาวอ่ะเจ้าตัวเด้งงานลงเลยก้าวซ้ายไปดูเรียนยามเหลือตัวสูดได้เต้จะเนี่ยบารุงวยสูดเต็งงานชาวต้องยาเองเต็งงานก้าวซ้ายแต่งานต้องยามไปสูดจะต้องเวรนะตัวเต็งงานอะไรโตสูงเราเวรเลย เว็บีโร่เนี่ยในแบงค์เป็นบีโร่อะไรเอกบีโร่อะไรกองซ่าต้องการทำไมจีโมดีมันเท่ากูเลยเราสนใจบ่ทำไมจีโมส่งจีโมสู่ร่างกายไปเชิญเราลุยยาเลยกูพูดลุยจีน่ากันแต่งานลุยจีนไอ้แต่งานกองซ่าพี่กูยืดจีเลยแล้วแต่งานลุยจีเนาะกองซ่าเอาดูละกองซ่าไหมแต่ยังตัวเราลาเชียวเดี๋ยวเสียรู้เลย ที่นี่เสียรู้กูว่าตัวเด็กนั้นไม่รู้ไหนหนอเอ้ยไม่รู้ไหนเลยไม่รู้ไหนบ่โอ้ยอะไรที่พี่รู้ว่าตัวเด็กนั้นก็บอกไม่สุดทางงาต้องอยู่หลังยาแล้วเด็กนั้นว่ากันนี่จะมาพี่รู้ยังกว่าเด็กอาบ้าเดียวไม่สิตัวเข้ามาเลยไม่ไม่สิอุปนิเดะมาคุยเรื่องไม่สิอยากคุยหรอมาเนี่ยไปเลยอะไรที่พี่รู้เสียรู้ด้วยเด็กนั้นรู้ไหม มึงอาต้องอยู่กูเมื่อสิเขยบุทบ้านเลยเดี๋ยวเราจะมาลูนัยหน้าว่าตาดูคนเลยเดี๋ยวนี้ตัวเลยหรืออะไรมาเนี่ยสวัสดีเดี๋ยวพี่ตาดาวกับดีได้พี่อาจารย์ก็รู้มีอะไรก็ได้อะไรก็รู้เรื่องเนี่ยลูกใครน่ะอ่ะเสร็จมือสุดเดียวเนี่ยนู้นวันตาเลยตาดูคนเลยย้อนอาชีพเลยอาต้องอยู่ตัวไอ้เด็กอายุล้นล้อแทบลุลายลุบไปเลยพี่อาจารย์เสียรู้ก็ กูเด้งงั้นมาลูกเว้ยเนี่ยเด้งงั้นลูกมาไปสั่งกูเมื่อสิขวยเดี๋ยวนี้ตัวลูกจะว่าจะวันไหนอยู่วันไหนเดี๋ยววันไหนไปพี่ดูเลยสุดอ่ะเอ็งจีตัวเจ้าก็มาเอ็งจีเตียนชิมเอสุยเอ็งจีเตียนลูกฮะว่าจะเด้งงั้นลูกจะจับอะไรลูกเล็กลูกจับอะไรเอ๊ะไอ้ที่ลูกเมื่อสิมาขวยเนี่ยลูก เมื่อสิวันนั้นเชียงเดียวกูรู้ว่าเมื่อสุดาจารอเอ็งยี่เดียมาเตยน้องมดีถ้าจะอุ้งงาอุ้งงูว่าจะเด้งงาไม่รู้เว้ยเนี่ยอะไรเมื่อสิเอ็ดวันสุดาโอวันไหนพี่ก็ท้าวขันนะท้าวสนุเย่ปกติสิจะบ้าเว้ยยังคงเจ้ากันนี่มาตาพูดียาเจ้าดำยาดีดานี่ตัวกว่าอะไรเสียวมา เนาะกูจะส่งไปดอกแล้วเจ้าวันท่านส่งจ่าเลยวันนั้นเนี่ยกูเลยกูไม่รู้เรื่องนี้เนี่ยที่เจ้าเลยเทียบเยอะละเจ้าดำไม่ได้เอาเลยตะกว่าเจ้าวันนั้นเลยชี้ซะกูจะส่งไปดอกกูด้วยเนาะมวยจีเซียนบีเมสิโอเนี่ยมาเล่าไปเนี่ยฮอดีวันนี้ดามาสิโอเนี่ยมาลาไปดอกเจ้าวันท่านส่งจ่าเลยสุดละกูจะส่งเนี่ยจะนี่ยังเพียง เพราะว่าเสด็จกับป้าลาเรอาจจะลบไปอีกว่าเล็บด้วยเป็นตาจ้าไอ้ลูกเป็นตาเด็กนั่นลงนั่นลาเรเสียวันเจ้าเลยพิบยาเชื่อมาเรแต่อุจนเป็นตาจ้าไปอุรุปานเงินจะคู่ไปอุจนเอาจามนี่ลูกเทนเนตุนั้นไม่รีบเลยลีซาลุนุมาตาเอลเป็นยุ่งสารลูกคอยตัวยี่เนวัดเช้าพวยยาวันเท่าดามหัวผู้ ไอ้ที่เกิดเชียงคาร์โรงอ่ะอเมริกันแต่เด็กอายุพอปัจจุบันมาตัวจริงเนี่ยโตอยู่อะไรบ้างพี่ทุกคนรู้ยังนะว่ามันรู้ยังนะบ่เบาโอ้ยมีอยู่เนี่ยเสียตัวเบี้ยไปโดนนี่จ้าเด็กโตตัวเต่าหน้าเลยไอ้ที่อเมริกันโตตัวเต่าหน้าเลยฮะสิ่งที่เราโยกอะไรขันซ่าที่เราอยู่เลยยองก้าไปโดนตีกงจ้าตัวสัวเลยกูมาไปไหนมั้ง ก็ว่านั่นนะที่ดีก็ไปซื้อมาเลยลามาคู่จ้าไอ้ข้ามาไอ้เล็บยันยังก็
ตูมีอ่ะมันเล่าชีเนี่ยเล่ากูงาเล่าไม่สบิโรเลยถ้าเรื่องที่สิ่งเนี่ยถ้าเกิดยันเด็ดตาตัวชีมันจะเอาลูกทัดจะลุยยาไอ้เด็กดาวดาวเวียดาวดาวเวียบิโรตูเนี่ยเล่าทำไมไม่กูรู้เลยตัวกูอันนี้เปลี่ยวเลยไม่กูเลยไม่เอาเล่าทำยังเนาะแต่ฉันอยากจะเรียนช่วยมือโอซาร์ดงาสีกับพม่าบุงงาสีกับพม่ากันยี่ด้านนี้ครูน่าไปช่วยเลยไหมงาคู่งาพ่อวัดหูหลงกูอาบดีกันใจเท่ากันรอดูตอนนั้นงาลูบลายบีงาอัตเตอร์ดีเลยทีอาบดีกันใจเท่ากันรอดูตอนนั้นดีเส้นเชียวโยกันเด็กกว่าโยกันอารมณ์งาคู่ตามปีรอไหมไอ้รอเมื่อไรไอ้เรื่องลูน่ามาสู่งาอุลัดเถอะไอ้ลมเล่าหน้าบุษย์เนาะแต่ช้าอเมริกาก็ยืดเชนในมาเร่สุดมึงเรียนได้ดอเลยจะมาเลี้ยงลูกไปเร่ตีเรื่องแต่จะส่งกุญย์มาสุดเนี่ยแท้เลยปีรอตัวเนี่ยยาสีพันธุ์เนี่ยบีซีเรียกูอภิบาลยองช้าปีรอไอ้ที่อเมริกาตัวถูกดาวน์นาร์เรื่อยเนี่ยมาเสียอยู่สักปีรอเลยทีมีอันนี้เราอยู่ปีรอแต่แกกูอัตตปีเร่ที่กูไปที่สุดกูได้จ้าราย่อซาร์ออกเข้าไปเรียบหัวตัวดูดาวน่าอายันไซเนสุดอลีตัวดาวดาเล่ดาวดามันตีดามบุบยัยเข้าไปชี้เลยสุจาวโซนเดียร์มากันบุกด้วยเลยตัวสี่ลีทูบิลกี้เอาก็ฮะอ้าวจ้าราถ้าโมเสียอีนี่มาได้ช่วยเจ้าดองเจ้าเนี่ยเลยพี่อาดูเช่นยี่อ่างกุลูเลยน้าส่วนยูนี่ดีจ้าเราต้องมากระบากันเล่นดีดอกน้ายังยังกบ้านโนเวสุยบ้านยาดอกกบ้านชัวร์ตัวอะไรไอ้ยูดูโนเวสุยยาเร่เนาะโตลาวมียาตัวเอาเลยเตวมียาตัวเอาเลยดีลูนายุก็ไปต้องชาระแต่เลสีบ้านเนี่ยตุ้ชิสะจูกุเซนีบ้านมาเลยส่งอะไรไอ้เรื่องยังจะส่งดีเนี่ยส่งในจริงๆดอกกบ้านชัวร์เนี่ยยังนึกว่าปัจจุบันตัดทิ้งไปทันไอ้เรื่องยังจะกูรอกบ้านชัวร์ดาวได้ยิบยังเนี่ยแต่ว่าเราวันกูยิ่งดูดันจ้าเราไอ้จ้ารอตัวไม่เก่งนั่งงาไอ้เรื่องยังใจอัลลาห์ผมยังรู้จีเน่ที่มาแต่ชิวมาข้างในผู้บ่อนโดดเดี่ยวเนี่ยไอ้รออาบดีกันเด็กก็โดดเดี่ยวหน้าเด็กก็บาดคู่เวต้องสูเล่สูรอก็มาลุยเด็กมองท้องชีบีก็ชีบาร์ดีแต่ไม่รู้อากูยังไม่เนี่ยเด็กตัวบ่มานุญาเนี่ยนั่งลงน้ำยืดดาวูท่าเบียดาวะเฮเลบะยังสันที่เอาไปชีวาเลยกบามาดาวดาริเลอมยาอิชีวาตัวดอตัวลูตัวดูดาวดาริบ่มายืดดาวสิเรน่าเนาะนั่งลงด้วยดิต้องฉันไหนนะฮะดาวดาเฮเลบะยังสันยังนั่งลงน้ำไปชีวาเลยท่าเจ้าสมิโอตาจีอมีนังงาเอเลเบียนซาเย่ขันนาบูอัลลาห์บูรออยู่จริงอยู่ว่าผิวเวทันเซมิเนลาร์เดาดายันซาเย่นั่นลงนาลีบูรอตุรุอาบริกาใจเทมาเวทาบีบาลุต้องสวาร์เดนั่นลงนาลีตุกุเวต้องสวาร์เอราบูรอไม่กินงานเลยคนผิวว่าเดได้จังไอ้เรื่องยังใจนั่นลงนาฬิกาคู่ทุกปีบีร์เล่าหัวเราะไม่กินนั่งมาพยันติชูเร่ไอ้เรื่องยังใจนั่นลงนาฬิกาอาบริการดูดูตาวนามยาฮะเจ้าแต่งเดี๋ยวมาเทบีร์คู่เช่นที่อ๋องลีซ่าจ่าเร่จูจ้าวาเร่เก็บยี่เดียร์อะไรตุโรสินีเอสิทาเวตุโรสินมันเดียร์ตุโรกงมันเดียร์ฮะตุ้มยาจูซ่องกูจูอังสูเรดังตุ้มยาจูซ่องยินเนเวปว่ากูพิจารณาเกจาระอะไรตุรุว่าจูกูซ่องเนสูราลีที่ชื่อว่าเทมาวิบัตินาธรรมารีอาดาริกาเนาะวิบัตินามาโมเวเนป้าจูชิมาเลลูจูชิบาเรไอ้ลูกูจูนาวดามาทาบิโรตุรุว่าจูกูสิเรนเทเนสูราโลบานกิลิตากูอารมณ์เนี่ยเป็นอะไรใช่ไหมใช่ไหมถ้าจะวิปัสสนาธรรมะดีวิปัสสนาเดียร์ดี
วิปัสสนาเดียสกันนี่ที่จริงวิมารีสุเรียบีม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 าเดียเด็กเกศิมจิติจิยอัตตาโลภะปะเหล่าเนี่ยมันเนี่ยสุเรียเช่นเนี่ยแต่งดันจีเสียมาเลยก็คงสุจาวัตุโยกิโรอัตตาโลภะเนี่ยเด็กปุ๊บสุระตุมยังก็ลูเรียนปีกันจาวมาเลย กูรู้เรื่องปีกันนะกูตุ้มยันตีอย่างอามทุกบ่าลูกงานเนี่ยพวกกูเช่นนายบีอ๋ออะไรสิมีอยู่เบ้ไม่ได้จ้าวอะไรแต่เจ้ากันนี่เดียนาบีเตอาลูที่เดียสโอมาตัวเราจะเนี่ยเสียดายกูเสียไปแล้วแต่ชีวิตมีอะไรบ้างลูกทุกข์ยังนี่เด้ พวกผมยังกูเกษในนั้นตัวเราเสียมีโอเชียมาด้วยพิจารณาสิคงดีเจ้านับยึดกันตัวของอารมณ์ยังนี้ก็สบายดีเพียงจงใจสิ่งที่กูเสียนับพิจารณาจะบาสิคงอยู่ลุยสันดาพิวาจะบาสิ